아빠. 움직이니까 돼. 야, 씨, 한 번에 보내야지. 아니, 한 번에 하면. 아이! 야. 뛰어야 돼. 와. 가만히 있는데. 와. 이게 60kg. 이거 씨발 바짝바짝 붙으면 안 돼. 와, 와, 씨. 으아. 야, 이 곰. 아, 냄새 봐. 와, 씨. 이거 나 해봐야 지. 야, 씨, 이거 까야지. 어우, 코 싫어. 코만 싫어. 으아, 싫어. 야, 씨, 나도 힘들어. 그래. 그 운동 내가 좋은데. 안 나가요. 아, 씨. 이건 안 나간다고. 내 까면. 아, 내가 위험해. 바닥이 높아져. 아, 이거 씨박신데 이거. 이런 거 씨박 까야 씨가 남자들이 지금. 야, 이제 안 추워 이제. 와, 한번 돌았다. 으씨. 좋아. 이런 걸 까줘야지. 으쌰. 아우, 야, 씨. 우와우! 터진다, 터져. 이런이 안 나가지, 이런이. 다른 거 뺄 거 있으면 또 빼봐. 아, 이상 안 되겠지? 아, 됐다가.
미쳤다 미쳤어. 와. 하나 더 있어. 와 씨. 자. 이야. 와. 야 이거 좀 들어 나. 이거 하나 이거 하트 들어줘. 이거 내면 돼, 내가 할게. 내 거야 이거 끄지만 했잖아. 내가 할게. 아. 저거 빼, 저거. 어. 저거. 이거? 좀 이따 좀 빼? 아, 나 진짜 힘든데. 우와! 이야! 이도 받침대로 써도 되겠다. 어? 꼬냥이 두 개나. 받침대로 써도 되겠다. 야, 근데 이거를 어떻게 세 방에 치냐? 우! 와, 이거 안 나가. 오! 와! 나가. 내면 맞춰. 면 맞춰봐야지. 안 되면 이거는 아니, 내 비슷한 거 안 맞춰. 면을 맞춰야 된다니까. 면 안 맞추면 위험하다니까. 으아. 면을 맞춰야 돼. 두 개를 끓여야 되는 거 없으니까. 아 맞다 이게 맞다니까. 아 그게 맞는 거야 씨. 봤죠? 동생 안 아유 씨 동생 한다 내가 해버리잖아. 이게 봐. 씨. 중현이 반갑습니다. 근데 동생 안 되는 거 형이 하잖아. 네 어머니 반갑습니다. 말. 에휴 씨. 우와. 우씨 하니까 콧물. 야, 씨. 이제 안 추워, 이제. 씨. 한 바퀴 돌아. 이야, 씨. 자, 우리가 이게 용이 때문에 팡팡 받쳐버리네 이게. 이야. 아이. 아우.